वाजी न्यूज को स्वागत नेन ज्योति मुंदुगा हेडलाइंस चूद्दाम। रेप नगरानिकि रानुन्न सीएम जगन मोहन रेड्डी सीएम पर्यटन एर्पाट्लनु सिद्धं चेस्तुन्न जिल्ला यंत्रांगं। కలెక్టరేట్ ముట్టడికి యత్నించిన ప్రగతిశీల మహిళా సంఘ సభ్యురాలు హత్యకు గురైన భవాని కేసును జ్యుడిషియల్ ఎంక్వైరీ జరిపించాలంటూ డిమాండ్। కొనసాగుతున్న ఏపీ ఎన్జీఓల నిరసనలు తమ న్యాయమైన డిమాండ్లను పరిష్కరించేంత వరకు ఉద్యమిస్తూనే ఉంటామని హెచ్చరించిన సంఘ నాయకులు। इक विवरालोकि वेल्ते रेप राष्ट्र मुख्यमंत्री जगन मोहन रेड्डी विशाख रानुन्नारु। नगरंलो जरगनुन्न रेंडु विवाह महोत्सवालकु हाजरवुतूने रेंडु प्राजेक्टुल प्रारंभोत्सवालु चेयनुन्नारु। सीएम जगन मोहन रेड्डी पर्यटनकु संबंधिंचिन पूर्ति विवरालनु मा प्रतिनिधि प्रसाद अंदिस्तारु। राष्ट्र मुख्यमंत्री वैएस जगनमोहन रेड्डी रेप विशाख पर्यटन में भाग अनक इटू मुख्य विशाख नगरा संबंधी रे प्रारंभोत्सवा अदे विधि मरको रे विवाह महोत्सव पागने षेड्यूल विद्लिए दी संबंधी रेप सायंत्र ईद गंटल की विशाख चेरको सीएम जगनमोहन रेड्डी अड्चे ने एनडी कोत रोड फ्लैओवर ए नूत निर्माण जो निर्माण जरूरी फ्लैओवर प्रारंभोत्सव अड्चे ने विशाख आरके बीच दी एयू कन्वे हाल की विवाह महोत्सवा हाजर का अड्चे वुडा पार्क ए प्रस्तुत मन उन्न स्थल वुडा पार्क प्रारंभोत्सव जरूरी इकड्ची वुडा पार्क दी पीएम पालम कन्वेंशन हाल दिल्तर अगर मरक विवाह महोत्सव में पागो अड्चे ने गणवर मल्ल बैलदेत दी संबंधी एर्पटल चूस कस्तुत अधिकार पूर्ति अप्रमारा दी संबंधी पूर्ति अधिकार इबंध तलेको पूर्ति एर्पटर सीएम पर्यटन एक्ट विघत कल अन्नी एर्पड़ा दी संबंधी जिला कलेक्टर मल्लिकार्जुन पूर्ति इतर शाखा अधिकारों भेटी अयार दी संबंधी पूर्ति विशाख में पर्यटन एरू आया प्रांाल इपड़क सदर्शन जरिए आयन तो इट जीएमसी कमीशनर लक्ष्मी सा तो वीएमआरडीए चेयरमैन अदे विधा मरको मंदिर प्रजाप्रतिनिधु अधिकारू कलेक्टर वेल जरिए उदय एयरपोर्ट चेरको एयरपोर्ट पूर्ति प्रजाप्रतिनिधु एक् स्टे चेयर तरह सीएम वर्वा पागंट रूम निमशाल सब प्रजाप्रतिनिधु मीटिंग एक् एर्पटर विषय में सुदीर्घ चर्चा अड्चे रोड मैप पूर्ति प्रस्तुत कम रेप आर पाव की प्रारंभ का उड़ा पार्क प्रस्तुत मैं उन्ना उड़ा पार्क अंत सर्वांग सुंदर गत विशाख नगर में का चुटपा प्राता इतर प्रांाल वे वारख्य विशाख वस्ते मुझे गुर्तच्चे विशाख सागर तीरम अदे विधा विशाख सागर तीरा आड़ा पार्क उड़ा पार्क चाला कल अभिवृद्धि नोच लेते गत प्रभु हयों प्रारंभ अभिवृद्धि पन नीट की पूर्त्ये गत चाल कल पारक अभिवृद्धि अंत पूर्तन सीएम षेड्यूल करेक्ट फिस्वन प्रारंभोत्सवा कड़ा पार्क नोच लेते इना मल्ल उड़ा पार्क मल्ल पुनप्रारंभ का रेप सीएम चत उड़ा पार्क प्रारंभ जरगनदे इपू पात एवं उन्यो म्यूजियम संबंधी अंत आह्लादा आनंदा अच्छे एवं उन्यो उड़ा पार्क वाट मरी अभिवृद्धि जरिए अंत का चेस बोर्ड अदे विधि वैकुंठपाल तो इटू बोट शिकार अदे विधि सैकिंग की अनग उ सर्किल अदे विधि बोट रईडिंग षो एर्पट्ठे जरिए इधर नईट व्यू चला सर्वांग सुंदर अलंक विद्युत दीपाल अलंकण उड़ा पार्क मरीत आनंदा आह्लादा अच्छी अच्छे उड़ा पार्क प्रस्तुत उ स्टाच्यू मैं चूसा ना वनकाल स्टाच्यू मैं चूसा अच्छे ये जाति मत वर्ण वर्ग के विभेदा लेनी स्टाच्यू गत दिन मल्ल इन पेंट्स अवी चयू दाने सर्वांग सुंदर तीर्दार अंतका इटू సైక్లింగ్ కావచ్చు లేదంటే స్కేటింగ్ సంబంధించి కూడా ఏదైతే స్కేటింగ్ సర్కిల్ ఉందో దాన్ని కూడా పూర్తిగా పునరుద్ధరించిన పరిస్థితి అయితే గ్రీనరీకి సంబంధించి కూడా ఇప్పుడు ఉడా పార్క్ సంబంధించి గ్రీనరీ చాలా అందంగా తీర్చిదిద్దారు ఎక్కడ పడితే అక్కడ ఆ పూల మొక్కలు వేయడం అదే విధంగా గడ్డితో అంటే పూర్తిగా పచ్చదనాన్ని అయితే గనుక నింపడం జరిగింది అంతే కాకుండా విశాఖ సాగర్ తీరానికి ఆనుకుని అంటే కోతకు గురవకుండా ఇటీవల మనం చూసాము ఏదైతే ఇంద్రగాంధీ చిన్నపిల్లల పార్క్ ఉందా ఆ పార్క్ ఏదైతే కోతకు గురైందో అటువంటి ప్రమాదం తలెత్తకుండా ఈ ఉడా పార్క్ సంబంధించి కూడా వెనకాతల ఏదైతే శిశోర్ ఉందో అక్కడ కూడా పూర్తిగా భద్రతా ఏర్పాట్లు చేయడం జరిగింది ఇటు ముఖ్యంగా రేపు సీఎం విశాఖ పర్యటనకు దానికి సంబంధించి ఏర్పాట్లు కూడా పూర్తిగా ఎక్కడ ఎటువంటి ఇబ్బందులు
బతుకుంట పూర్తిక రూట్ మ్యాప్ తో సహా ఎక్కడ సీఎం స్టే చేస్తారు ఎక్కడ ఎవర్తో మాట్లాడతారు అన్న షెడ్యూల్ కూడా ఇప్పటికే డిడి అరౌస్ చేయడం జరిగింది కలెక్టర్ కూడా కలెక్టర్ మల్లికార్జున్ కూడా దాని మీద ప్రత్యేక శ్రద్ధ చూపించారు అంతే ఇతర శాఖల అధికారులు అంటే ఇటు పోలీస్ అధికారులు కావొచ్చు ఇటు రెవెన్యూ అధికారులు కావొచ్చు ఇతర అధికారులతో పూర్తిగా భేటీ అవ్వడం అదే విధంగా చర్చలు కూడా కొనసాగుతున్నాయి ఎక్కడ ఇటువంటి ఇబ్బంది లేకుండా సీఎం పర్యటన సాయంత్రం 5 గంటల నుంచి అంటే రేపు సాయంత్రం 5 గంటల విశాఖ చేరుకున్నారు తర్వాత మళ్ళీ 8 గంటలకు ఎయిర్పోర్ట్ కు వెళ్లి ఎయిర్పోర్ట్ నుంచి డైరెక్ట్ గన్నవరం చేరుకోనున్నటువంటి షెడ్యూల్ ఏదైతే ఉందో షెడ్యూల్ ప్రకారం అంత కూడా ఏర్పాటు చేశారు ఎక్కడ అంటే సందర్శకులు ఎక్కడికి రావాలి ప్రెస్ మీడియా సంబంధించి కూడా ఎవరు ఎక్కడ మీట్ అవ్వాలి అంతే కాకుండా ఎవరైతే ప్రజాప్రతినిధి ఎక్కడ ఎవరిని మీట్ అవుతారు సీఎం తో ఎవరెవరు ఏ షెడ్యూల్ లో మాట్లాడాల్సినటువంటి ఒక ప్రత్యేకమైన షెడ్యూల్ కూడా ఇప్పటికే ప్రిపేర్ చేయడం జరిగింది ప్రస్తుతం ఉడా పార్క్ దగ్గర ఉన్నటువంటి పరిస్థితితో పాటు సీఎం షెడ్యూల్ ఇది వీడియో జర్నలిస్ట్ నాయర్ తో ప్రసాద్ వాజ్ న్యూస్ విశాఖపట్నం కల్పవల్లి శ్రీ కనక మహాలక్ష్మీ అమ్మవారి మార్గశిర మాసోత్సవాలు అంగరంగ వైభవంగా జరుగుతున్నాయి. మార్గశిర మాసోత్సవాల్లో రెండవ గురువారం కావడంతో లక్షలాది మంది భక్తులు అమ్మవారిని దర్శించుకునేందుకు తరలివచ్చారు. అర్ధరాత్రి నుంచి భక్తులు తమ ఇష్టదైవాన్ని దర్శించుకునేందుకు క్యూ లైన్లలో బారులు తీరారు. కనక మహాలక్ష్మి అమ్మవారి నామస్మరణతో ఆలయం మారుమోగుతోంది. మార్గశిర మాసంలో గురువారం అమ్మవారిని దర్శించుకుంటే ఆయురారోగ్యాలు సిద్ధిస్తాయని భక్తుల నమ్మకం. భక్తుల తాకిడి ఎక్కువగా ఉండడంతో ఎవరికీ ఇబ్బందులు కలగకుండా ప్రత్యేక ఏర్పాట్లు చేశామని ఆలయ ఈవో మాధవి తెలిపారు. శ్రీ కనక మహాలక్ష్మిని చూడ విశాఖపురమును చేరండి, భక్తితో పూజలు చేయండి, కడు నిష్టతో అమ్మను కొలవండి. శ్రీ కనక మహాలక్ష్మిని చూడ విశాఖపురమును చేరండి, భక్తితో పూజలు చేయండి, కడు నిష్టతో అమ్మను కొలవండి. దీక్షను చేసి అమ్మ సన్నిధిని చేరండి, అమ్మ సన్నిధిని చేరండి. మార్గశిరమ్మున ఉత్సవమందున తల్లి వైభవము కనరండి, కనకమ్మ వైభవము కనరండి. విశాఖపుర జనులు ప్రణమిల్లి, శ్రీ కనక మహాలక్ష్మిని చూడ విశాఖపురమును చేరండి, భక్తితో పూజలు చేయండి, కడు నిష్టతో అమ్మను కొలవండి. చక్కని తల్లికి చక్కెర పొంగలి నైవేద్యములే చేయండి, నైవేద్యములే చేయండి. నారికేళ జల అభిషేకములే నిండుగా జరుగును చూడండి, కడు నిండుగా జరుగును చూడండి. మాసము రెండో వారము ఈరోజు కనకమహాలక్ష్మి తల్లి రెండో వారము ఈరోజు ఆవిడ కోరిన కోరికలు ఎప్పుడు నెరవేరుతాయి. ఈ తల్లి ఎప్పుడు మీ చిన్నప్పటి నుంచి వస్తున్నాము, ఏమి కోరుకున్నా కూడా ఇవి నెరవేరుతున్నాయి. అందువల్ల ఈవిడ మన కొంగు బంగారమైన అమ్మ ఈవిడ దర్శనం మాకు ఆనందంగా ఉంది. తల్లి కల్పవల్లి ఉత్తరాంధ్ర జిల్లాల ఇలవేల్ పైన శ్రీ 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 కనక మహాలక్ష్మి తల్లి దేవస్థానంలో ఈ మార్గశిర మాసము చాలా ఘనంగా భక్తులందరూ లక్షలాది మంది భక్తులు వచ్చి అమ్మవారిని దర్శించుకుంటున్నారు. అందరూ కూడా భక్తులు చాలా జాగ్రత్తగా రావాలని, ఈ కోవిడ్ పాండమిక్ సిచ్యువేషన్లో నిబంధనలు పాటిస్తూ మాస్క్ ధరించి శానిటైజ్ వేసుకొని లోపలికి రావడం జరుగుతుంది. ఆ విధంగా అమ్మవారిని దర్శించుకుంటున్నారు. ఎవరికి గర్భాలయ ప్రవేశము లేదు, జాగ్రత్తగా వాళ్ళు దర్శనం చేసుకొని వెళ్ళాలని పదే పదే మేము
చెప్పడం జరుగుతుంది. ఈరోజు అర్ధరాత్రి 12 గంటలకు తల్లికి పూజ జరిగింది. 2 గంటల వరకు పూజ జరగటం, ఆ తర్వాత నుంచి దర్శనాలు స్టార్ట్ అయ్యాయి. అలాగే కొత్త రోడ్డు నుంచి ధర్మ దర్శనము 200 500 అతి శీఘ్ర దర్శనం 500 అన్ని ఏర్పాటు చేయడం జరిగింది. విఐపి వాళ్ళు ఓన్లీ 7 to 10 ఆ టైంలోనే వచ్చి వాళ్ళు ఏమన్నా రికమెండేషన్ లెటర్లు ఉంటే చూపించాలి. అది 10 దాటిన తర్వాత ఏవి కూడా అలో చేయడానికి లేదు. అందరూ కూడా గమనించ ప్రార్థన. ప్రభుత్వ రంగ బ్యాంకుల ప్రైవేటీకరణను వ్యతిరేకిస్తూ బ్యాంకు ఉద్యోగులు అధికారులు నేడు దేశవ్యాప్తంగా నిరసన ప్రదర్శన చేపట్టారు. ప్రజల కష్టార్జితాన్ని ప్రైవేట్ కార్పొరేట్ సంస్థలకు వ్యక్తులకు కట్టబెట్టాలని కేంద్ర ప్రభుత్వ రంగ బ్యాంకుల ప్రైవేటీకరణను ఆపాలని, ప్రభుత్వ బ్యాంకుల ప్రైవేటీకరణకు నిరసనగా బ్యాంకు యూనియన్లు 2 రోజుల సమ్మెను చేపట్టాయి. బ్యాంకు ఉద్యోగులు చేస్తున్న ఉద్యమానికి సంఘీభావం ప్రకటించాలని ఆంధ్రప్రదేశ్ యూనియన్ బ్యాంక్ ఎంప్లాయీస్ అసోసియేషన్ చైర్మన్ ఆర్కే పట్నాయక్ పిలుపునిచ్చారు. బ్యాంకుల ప్రైవేటీకరణ బిల్లుకు నిరసనగా ఈరోజు యునైటెడ్ ఫోరం ఆఫ్ బ్యాంక్ యూనియన్స్ నేతృత్వంలో వివిధ బ్యాంకులకు చెందిన అధికారులు ఉద్యోగులు నగరంలోని సరస్వతి పార్క్ నుండి జీవీఎంసీ గాంధీ విగ్రహం వరకు ర్యాలీ నిర్వహించారు. అనంతరం జరిగిన కార్యక్రమంలో ఆయన మాట్లాడుతూ బ్యాంకుల ప్రైవేటీకరణ బిల్లుకు వ్యతిరేకంగా 9 లక్షల మంది బ్యాంకు సిబ్బంది, 9 యూనియన్లు కలిసి ఇచ్చిన పిలుపు మేరకు దేశవ్యాప్తంగా ఈ కార్యక్రమం చేస్తున్నట్లు వెల్లడించారు. రోజు 2 రోజుల సమ్మె బ్యాంకు ఉద్యోగులు ఇచ్చారు. ముఖ్యంగా ఇది ప్రైవేటైజేషన్ బిల్లు కేంద్ర ప్రభుత్వం ఏదైతే పార్లమెంట్లో పెట్టబోతుందో దానికి వ్యతిరేకంగానే ఈ పోరాటం చేస్తున్నాము. దానివల్ల ప్రజా సంక్షేమం అలాగే భారతదేశ ఆర్థిక పురోభివృద్ధి కూడా చాలా నష్టపోతారన్న ఉద్దేశంతో ప్రజా సంక్షేమ దృష్ట్యా బ్యాంకు ఉద్యోగ సంఘాలన్నీ ఇది ప్రైవేటైజేషన్ బిల్లును వ్యతిరేకిస్తున్నాయి. ఇది ఉపసంహరించుకోవాలని కోరుకుంటున్నాము కేంద్ర ప్రభుత్వానికి. అట్లాగే ఇకపైన కానీ ఇది ఉపసంహరించుకోకపోతే నిరవధిక సమ్మ చేయడానికి కూడా మేము వెనకాడబోమని ఉద్యోగ సంఘాలు కోరుతున్నాయి. శీతాకాల సమావేశంలో ఈ బ్యాంకింగ్ చట్టాన్ని సవరణ చేసి బ్యాంకులు ప్రైవేటీకరణ దారితీసే పరిస్థితుల్ని చేస్తూ అట్లనే కార్పొరేట్ సంస్థలకి ఈ బ్యాంకుల్ని అప్పచెప్పడానికి కేంద్ర ప్రభుత్వం చూస్తోంది. దీనివలన సామాన్య ప్రజానీకం తాలక పొదుపు సొమ్ముకి దెబ్బతీసే అవకాశం ఉంది. ఎట్లా అంటే ఎప్పుడు ఏ బ్యాంకు మూతపడతాయో, ఏ బ్యాంకులను ఏ విలీనీకరణ జరుగుతుందో తెలియదు. దీనివలన ప్రజలకు చాలా ఇబ్బంది కలుగుతుందని చెప్పేసి ఈ ప్రజల సంక్షేమం కోరి ఈ దేశవ్యాప్తంగా ఈ 2 రోజులు కూడా 16 17 తేదీల సమ్మెకి పిలుపునిచ్చి 2 రోజులు కూడా సమ్మె చేస్తున్నాం. థ్యాంక్ యూ. రిపబ్లిక్ పార్టీ ఆఫ్ ఇండియా అంబేద్కర్ పార్టీని ఆంధ్రాలో బలోపేతం చేస్తామని ఆ పార్టీ జాతీయ ఉపాధ్యక్షుడు బొడ్డు కళ్యాణరావు అన్నారు. రామటాకీస్ వద్ద గల అంబేద్కర్ భవన్లో ఏర్పాటు చేసిన మీడియా సమావేశంలో ఆయన మాట్లాడుతూ రిపబ్లికన్ పార్టీ ఆఫ్ ఇండియా రాష్ట్ర స్థాయి సదస్సు ఈ నెల 19వ తేదీన విశాఖలో నిర్వహిస్తున్నట్లు తెలిపారు. ఈ సదస్సుకు రాష్ట్ర స్థాయి నేతలతో పాటు జాతీయ స్థాయి నేతలు కూడా హాజరై రిపబ్లికన్ పార్టీ ఆఫ్ అంబేద్కర్ పార్టీ విధి విధానాలను ప్రజల్లోకి తీసుకెళ్లేందుకు ప్రణాళికలు చేస్తామన్నారు. ఈ మీడియా సమావేశంలో సరస్వతి నారాయణరావు, నాయుడు, శ్రీను తదితరులు పాల్గొన్నారు. మాట్లాడమంటారా బాబు? తొమ్మిది 12/2021 ఆదివారం ఉదయం 10 గంటల నుంచి మధ్యాహ్నం 2 గంటల వరకు డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ భవనం విశాఖపట్నం నందు రాష్ట్ర సదస్సు ఏర్పాటు చేయడం జరిగింది. ఈ యొక్క రిపబ్లిక్ పార్టీ ఆఫ్ ఇండియా రాష్ట్ర సదస్సునకు రాష్ట్రం నలుమూలల నుండి ముఖ్యమైన కార్యకర్తలు, అదేవిధంగా సామాజిక ఉద్యమ కార్యకర్తలు, వివిధ సామాజిక వర్గాల ప్రతినిధులు ఆదరవడం జరుగుతుంది. ఈ కార్యక్రమంలో ముఖ్య అతిథులుగా జాతీయ అధ్యక్షులు దీపక్ బాహు నిఖల్జీ గారు, జాతీయ ప్రధాన కార్యదర్శి డాక్టర్ మోహన్ లాల్ పాటిల్ గారు ఆదరవడం జరుగుతుంది. ఈ యొక్క సదస్సు ద్వారా
देश अधिक संख्याक बहुजनि बाबा साहेब अंबेडकर आलोचना विधान पुटकोच्चा रिपब्लिकन पार्टी आफ् इंडिया अंबेडकर शाखनी बलोपेतम चेची तद्वारा राजकीय का अभिवृद्धि परचि राबोये कल में राजधिकारा कईवसम चुस्कोड़ा की बाबा साहेब अंबेडकर निर्माण राज्यांगाने कापाड़कोवडानिकी ఈక్వాలిటీ లిబర్టీ ఫ్రెటర్నిటీ అండ్ జస్టిస్ అనే అంశాల మీద రాజ్యాంగాన్ని ఆయన పొందుపరిచారు కాబట్టి అది రాజ్యాధికారం ద్వారా సాధ్యపడుతుంది కాబట్టి కొన్ని వేల సంవత్సరాల నుంచి అణచివేయబడిన అనగదొక్కని ప్రజానీకాన్ని రాజకీయ వైపునకు మళ్ళించి సైతన్యవంతం చేసి తద్వారా అభివృద్ధి పరచాలి రాజ్యాంగ కైవంత దృక్పథంతో రేపు సదస్సును ఏర్పాటు చేయడం జరిగిందని సంత్యం భవాని హత్య కేసులో జ్యుడిషియల్ ఎంక్వైరీ జరిపించాలని నిర్భయ నిధులను బాధితులకు అందజేయాలని కోరుతూ ప్రగతిశీల మహిళా సంఘ సభ్యులు ఆధ్వర్యంలో నేడు నిర్భయ డే సందర్భంగా జీవీఎంసీ గాంధీ విగ్రహం నుంచి కలెక్టరేట్ వరకు ర్యాలీ నిర్వహించారు. ఈ సందర్భంగా పీఓడబ్ల్యూ రాష్ట్ర ప్రధాన కార్యదర్శి ఎం లక్ష్మి మాట్లాడుతూ భవాని హంతకుల్ని కఠినంగా శిక్షించాలని డిమాండ్ చేశారు. ఈ నెల 3వ తేదీన అదృశ్యమైన భవాని 5వ తేదీన బావిలో శవమై తేలిందన్నారు. ఆమె మరణంపై అనేక అనుమానాలున్నాయని తెలిపారు. భవాని మరణంపై జ్యుడిషియల్ ఎంక్వైరీ జరిపించాలని ఆమె డిమాండ్ చేశారు. ఈ ర్యాలీలో పీఓడబ్ల్యూ జిల్లా అధ్యక్ష కార్యదర్శులు ఎస్ వెంకటలక్ష్మి, బాలనాగమ్మ, ఇందిర, వరలక్ష్మి, గీత, కల్లుగీత కార్మిక సంఘ నాయకులు తదితరులు పాల్గొన్నారు. నిర్భయ డే సందర్భంగా ఈ రోజు పెరుగు మహిళలపైన బాలికలపైన పెరుగుతున్న అత్యాచారాలకు వ్యతిరేకంగా లైంగిక దాడులకు వ్యతిరేకంగా హత్యలకు వ్యతిరేకంగా పోరాడాలని చెప్పేసి పీఓడబ్ల్యూ రాష్ట్రవ్యాప్తంగా పిలుపునివ్వడం జరిగింది. ఆ పిలుపులో భాగంగా ఈ రోజు విశాఖపట్నంలో కూడా నిర్భయ డే సందర్భంగా ఇక్కడ మొన్న లైంగిక దాడికి గురై హత్యకు గావించబడ్డ భవాని కేసులో కూడా ప్రభుత్వం ఏదైతే నిర్లక్ష్యంగా ప్రకటిస్తుందో దానికి వ్యతిరేకంగా భవాని మరణంపైన జ్యుడిషియల్ ఎంక్వైరీ జరపాలని, అదేవిధంగా ఏదో నిర్భయ సంబంధించిన నిధి ఏదైతే ఉందో ఆ నిర్భయా నిధి ప్రభుత్వం పూర్తిగా చాలా నిర్లక్ష్యంగా వ్యవహరిస్తుంది, నిర్భయ నిధులను పక్కదారి పట్టిస్తుంది. ఈ విక్టిమ్ కాంపెన్సేషన్ అనేది ఒక రైట్, ఈ రోజు బాధితులకు సంబంధించిన హక్కు, పోరాట సాధించుకున్న హక్కు. ఈ హక్కును అమలు చేయడంలో ప్రభుత్వం పూర్తిగా చాలా దుర్మార్గం వ్యవహరిస్తుంది కాబట్టి నిర్భయ చట్టాన్ని పటిష్టంగా అమలు చేయాలని, నిర్భయ నిధులను బాధితులకు అందజేయాలని, మహిళలకు ఇంటా బయట పనిలో బడిలో అన్నింటిలో రక్షణ కల్పించాలని, ఉట్టి మాటలు కాకుండా ఈ చట్టాన్ని అమలులో యంత్రాంగాన్ని ఏర్పాటు చేయాలని ప్రగతిశీల మహిళా సంఘం డిమాండ్ చేస్తోంది. గత ప్రభుత్వ హయాం నుండి తమ ప్రాంత అభివృద్ధి కోసం పోరాడుతూ ఉన్నామని, తాను కార్పొరేటర్ అయిన తరువాత కౌన్సిల్లో మరింత ఒత్తిడి తెచ్చి ఎట్టకేలకు పెండింగ్లో ఉన్న రోడ్డు విస్తరణను సాధించుకున్నామని 97వ వార్డు కార్పొరేటర్ సేనాపతి వసంత పేర్కొన్నారు. ఈరోజు తన కార్యాలయంలో ఏర్పాటు చేసిన విలేకరుల సమావేశంలో ఆమెతో పాటుగా స్థానిక టీడీపీ నాయకులు మాజీ కార్పొరేటర్ సేనాపతి శంకర్రావులు మాట్లాడారు. కోటి 86 లక్షలు సుమారుగా 2 కోట్ల వరకు కూడా వర్తును మళ్ళీ ప్రతిపాదించడం జరిగింది. అసలు దీన్ని ఎందుకు ప్రతిపాదిస్తున్నారని చెప్పి నేను కౌన్సిల్లో అడగడం జరిగింది. ఇది ఉడా మాస్క్ అంతకుముందు ఉడాలో కానీ లేదా ఇప్పుడు విఎంఆర్డిఏలో కానీ 60 అడుగులు మాత్రమే ఉంది. దీన్ని ఈ వీళ్ళు కొంతమంది ప్రజాప్రతినిధులు పక్కదో పట్టిస్తూ స్టేట్మెంట్ 80 అడుగులు కూడా అని చెప్తున్నారు. దీన్ని కౌన్సిల్లో అడిగినప్పుడు అధికారపరంగా కమిషనరు, మేయర్ గారు ఉంటుండగా అధికారులు కూడా దీనికి ఒక క్లారిటీ ఇచ్చారు. దీన్ని మేము 60 అడుగుల్లోనే అభివృద్ధి చేస్తామని చెప్పి ఇప్పుడు దాన్ని ఒక అధికారికంగా చెబుతున్నప్పుడు మళ్ళీ ఇలాంటి స్టేట్మెంట్ ఇవ్వడం అనేది చాలా తప్పుడు విషయం. ఇది ప్రజల్ని తప్పుదోవ పట్టిస్తుంది. ఇక్కడ సమస్యలను ఏదో గందరగోళం చేద్దామని వారి స్వార్థ ప్రయోజనాలకి ఈరోజు ఇలా మాట్లాడడం జరుగుతుంది. కార్పొరేట్ అయిన తర్వాత ముందు ప్రజా సమస్యలు ఎక్కడైతే ఉన్నాయో, అవన్నీ గుర్తించి అధికారుల చేత ఒక ప్రణాళిక తయారు చేయించి ఒక వార్డులో సమస్యలు నిపోవడం ప్రణాళిక తయారు చేయించి ఇంచుమించు సుమారుగా 84 కోట్ల రూపాయలు ఒక ప్రణాళిక తయారు చేయించి అధికారులకు ప్రణాళిక చేయించి నివేదిక తయారు చేయడం జరిగింది. అయితే ముఖ్యంగా ఏంటంటే మేమే కార్పొరేట్ అయిన తర్వాత ఈరోజు ఈ ప్రభుత్వంలో కనీసం 1 రూపాయి వరకు కూడా ఇప్పటివరకు కనీసం స్టార్ట్ చేయలేదు.
ఎందుకంటే ఉదాహరణకు మాట చెప్తున్నాను 2 ఇయర్స్ బ్యాక్ స్థానిక ఎమ్మెల్యే గారు సందర్శనకి వెళ్ళి మన పోర్టుకోల గెలి ఈ దేర్ రోడ్ అరవడి రోడ్ కాలుకొని 20 లక్షల రూపాయలకి కాలుకు శంకుస్థాపన చేసి శిలాఫలకం పెట్టి శంకుస్థాపన చేసి పలకాయని పక్కన వెళ్ళిపోయారు. ఈ రోజు వరకు కూడా కనీసం అది పని ప్రారంభించడం కూడా చేయలేదు. ఎందుకంటే సమస్యలు చాలా ఉన్నాయి, ప్రజలు చాలా ఇబ్బంది పడుతున్నారు. కనీసం మనం బాధ్యతగా మమ్మల్ని కల్పించిన తర్వాత ప్రజలకు మన కనీసం మౌలిక సదుపాయాలు కల్పించాలని చెప్పని కనీసం వాళ్ళకి ఒక డ్రింకింగ్ వాటర్ కానీ ఒక లైట్స్ కానీ ఒక శానిటేషన్ కానీ చేయాలని చెప్పని ఒక దృఢ సంకల్పంతో మేము ముందుకు వెళ్తున్నాం. ఒక సామాన్య కుటుంబంలో పుట్టి ఉన్నతమైన విద్యను అభ్యసించిన షణ్ముఖ్ యూట్యూబ్ స్టార్గా పేరు పొందాడని ఆయన తండ్రి కేఎస్ఎస్ అప్పారావు అన్నారు. యూట్యూబ్లో సాఫ్ట్వేర్ ప్రొఫెషనల్గా సూర్య అనే వెబ్ సిరీస్తో ఆంధ్ర తెలంగాణ యువత మనసులు దోచుకున్న షణ్ముఖ్ మాటీవీ బిగ్ బాస్లో ఫైనల్స్ జాబితాలో నిలవడం అభినందనీయమన్నారు. ఈ సందర్భంగా గురువారం ఉదయం డాబా గార్డెన్స్ ప్రెస్ క్లబ్లో జరిగిన విలేకరుల సమావేశంలో ఆయన మాట్లాడారు. ప్రస్తుతం బిగ్ బాస్ ఫైనల్స్లో 5 ప్రధానంగా పోటీ పడుతున్నారని అందులో షణ్ముఖ్ విజేత అయ్యే అవకాశాలు మెండుగా ఉన్నాయన్నారు. మొత్తం 19 మంది బిగ్ బాస్ హౌస్లో అడుగు పెట్టగా అందులో టాప్ 5 షణ్ముఖ్ నిలవడం పట్ల ఆయన ఆనందం వ్యక్తం చేశారు. అందుకు కారణమైన ప్రతి ఒక్కరికి ఆయన ప్రత్యేక ధన్యవాదాలు తెలియజేశారు. షణ్ముఖ్ మా అబ్బాయి, షణ్ముఖ్ మా అబ్బాయి ఎందుకంటే బిగ్ బాస్లో సీజన్5 కంటెస్టెంటు షణ్ముఖ్ డాడీ అని నేను ప్రౌడ్గా గౌరవంగా చెప్పుకుంటున్నానండి. షణ్ముఖ్ వైజాగ్లోనే ఋషి గురుకులంలో చిన్నప్పుడు చదువుకున్నాడు, తర్వాత టెంపుడి స్కూలు, తర్వాత గీతం కాలేజీ బీబీఎం కంప్లీట్ చేశాడు. చదువుకుంటున్నప్పుడు ఇటువంటి యాక్టివిటీస్ కొద్దిగా ఎక్కువ షణ్ముఖ్ ఇష్టం అండి. ఒక 5 ఇయర్స్ బ్యాక్ వైవానే ఒక సిరీస్ తీసాము, అందులో మా అన్నిగారు అబ్బాయి సబరీస్ డైరెక్టర్ అండి. అది హిట్ అవ్వడం వల్ల యూట్యూబ్లోకి ఎంటర్ అయ్యాడు. ఈ 5 సంవత్సరాల్లోనే చాలా మంది కవర్ సాంగ్స్, చాలా వీడియోలు తీసి యూట్యూబ్ స్టార్గా ఎదిగాడు. షణ్ముఖ్కి సూర్య సాఫ్ట్వేర్ డెవలపర్ 2 సిరీస్ తీయడంలోని బాగా హిట్ అయ్యాయండి. దాని తర్వాత బిగ్ బాస్ వాళ్ళు షణ్ముఖ్ని ఇన్వైట్ చేయడం, ఈ 19 మంది కంటెస్టెంట్లో షణ్ముఖ్ వెళ్ళడం ఒక గ్రేట్ అచీవ్మెంట్గా మేము చాలా హ్యాపీగా ఫీల్ అవుతున్నామండి. 15 వారాలు ఈ జర్నీలో ఇప్పటి వరకు లాస్ట్ వరకు షణ్ముఖ్ ఉండడం అనేది చాలా చాలా షణ్ముఖ్ అదృష్టం అండి. దీని అందరికీ కారణం షణ్ముఖ్ని ఇష్టపడే ఫ్యాన్స్, కొన్ని లక్షల మంది సబ్స్క్రైబర్స్ ఉన్నారు, కొన్ని కోట్ల మంది షణ్ముఖ్ని ఇష్టపడుతుంటారు. సో ఈ ఇంతవరకు జర్నీ చేయడంలోని అందరి సపోర్టు ఉన్నది. ఇప్పుడు టాప్ 5లోకి వచ్చాడు, ఇప్పుడు విన్నర్ అయ్యే అవకాశం 100% ఉందండి. దీనికి నిమిత్తం మన వైజాగ్లో కానీ, మన ఉత్తరాంధ్ర ప్రజలు కానీ, మన ఆంధ్రప్రదేశ్, తెలంగాణ, అదర్ స్టేటు చాలామంది సపోర్ట్ చేస్తే ఇక్కడ వరకు రాగలిగాడు. చివరి ఈవేళ రేపు ఓటింగ్ ఉందండి. ఈ హాట్స్టార్లోని యాప్ డౌన్లోడ్ చేసుకొని 10 ఓట్లు వేయాలి, మిస్డ్ కాల్స్ 10 ఓట్లు వేయాలి. ఈవేళ రేపు వేస్తే రేపు రాత్రి 12 గంటలతో క్లోజ్ అయిపోతుందండి ఆదివారం ఫైనల్. ఈ విన్నర్ అయ్యే అవకాశం పూర్తిగా ఉంది కనుక మీ మీడియా ద్వారా మిమ్మల్ని రిక్వెస్ట్ చేస్తూ మీ ద్వారా మన ఉత్తరాంధ్ర ప్రజలందరినీ కూడా నేను రిక్వెస్ట్ చేస్తున్నానండి. ఉద్యోగులకు ఇచ్చిన హామీలను తక్షణమే నెరవేర్చాలని ఏపీ జేఏసీ, ఏపీ అమరావతి జేఏసీ జిల్లా అధ్యక్షులు ఈశ్వరరావు నాగేశ్వర్ రెడ్డి సంయుక్తంగా డిమాండ్ చేశారు. రాష్ట్ర కార్యవర్గం పిలుపు మేరకు విశాఖ ఏపీ ఎన్జీఓ కార్యాలయ ప్రాంగణంలో నేడు ధర్నా కార్యక్రమాన్ని నిర్వహించారు. ఈ సందర్భంగా వారు మాట్లాడుతూ ఎన్నికల ముందు ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి చేపట్టిన పాదయాత్రలో ఉద్యోగుల సమస్యలు పరిష్కరిస్తామని హామీ ఇచ్చినట్లు గుర్తు చేశారు. న్యాయమైన ఉద్యోగుల సమస్యలను అధికారంలోకి వచ్చి 2.5 ఏళ్లు దాటినా నేటికీ నెరవేర్చలేదని వారు ఆవేదన వ్యక్తం చేశారు. పీఆర్సీ అమలు, సిపిఎస్ రద్దు, డిఏ అమలు, కాంట్రాక్ట్ ఉద్యోగుల రెగ్యులరైజేషన్ తదితర న్యాయమైన డిమాండ్లు తక్షణమే పరిష్కరించాలని వారు డిమాండ్ చేశారు. ముఖ్యమంత్రి జగన్మోహన్ రెడ్డికి ఉద్యోగులకు న్యాయం చేయాలని ఉన్నప్పటికీ అధికారులు దూరం పెంచే విధంగా పనిచేస్తున్నారని ఆరోపించారు.
ఆనాడు అయ్యారు ఇవ్వడం కారణం ఏంటంటే పిఆర్సీ కమిషన్ రిపోర్ట్ లేట్ అవుతుంది మధ్యంతరంగా మీకు వృత్తిస్తాము అని 27% ఇచ్చిన తర్వాత కమిటీ రిపోర్ట్ అయిపోయిన తర్వాత కమిటీ రిపోర్ట్ ఇచ్చిన తర్వాత 2 సంవత్సరాలు అయిన తర్వాత కూడా 27% మీదన బార్గెన్ చేస్తారు కానీ ఈవేళ సెక్రటరీస్ రిపోర్ట్ తీసుకుంటే 27 లో సకం అంటే 14.29% కి వాళ్ళు ఇవాళ ముందుకు వచ్చారంటే నిజంగా ఈ ఉద్యోగస్తులకి ప్రభుత్వానికి గ్యాప్ పెంచాలని ఎవరైనా కుట్ర పంపుతున్నారని మాకు అనుమానంగా ఉంది ఇంచేతనే ఎవరైనా కూడా అయ్యర్ తర్వాతే ఉంటుంది ఫిట్మెంట్ అనేది అది కాకుండా 14.29 గంటే కేవలంగా ఎంప్లాయీస్ ని 13 లక్షల ఉద్యోగ ఉపాధ్యాయ కార్మిక పెన్షన్ల మరియు అవుట్ సోర్సింగ్ ఉద్యోగస్తులు కలిపితే 13 లక్షల మంది ఫ్యామిలీస్ ఈ రాష్ట్రంలో ఉంటే వీళ్ళందరికీ గ్యాప్ పెంచాలని ఏదైనా కుట్ర జరుగుతుందని కూడా ముఖ్యమంత్రి గారు ఆలోచన చేయాలా ఇంకా సమయం తీసుకోకుండా ముఖ్యమంత్రి గారు వెంటనే దీంట్లో ఇంటర్ఫీర్ అయ్యి ఎందుకంటే ఇది న్యాయ పోరాటం న్యాయంగా మేము కోరుతున్న ముఖ్యమంత్రి గారు ఇచ్చిన అయ్యారు మీదనే మేము అడుగుతున్నాం అదేవిధంగా సిపిఎస్ తీసుకుంటే సిపిఎస్ ఈవేళ ప్రతి ఉద్యోగి కూడా 10% బేసిక్ మీద కట్ అవుతుంది 10% గవర్నమెంట్ ఇస్తుంది అంటే 20% ప్రతి నెల కూడా ఎంప్లాయీ అకౌంట్లో క్రెడిట్ అవుతుంటుంది కానీ ఆ లెక్కలు మాకు తెలియట్లేదు కాబట్టి ఎవరి అకౌంట్లో కూడా డబ్బు జమ అవ్వట్లేదు కాబట్టి సిపిఎస్ రద్దు చేసి ఓపీఎస్ అంటే పాత పెన్షన్ విధానాన్ని రద్దు పాత పెన్షన్ విధానాన్ని అమలు చేయమని అడుగుతున్నాం ఇలా కేంద్రాల్లో కూడా మరి ప్రభుత్వానికి నిరసనగా మా యొక్క డిమాండ్ల సాధనకై మరి ధర్నా నిర్వహించడం జరుగుతూ ఉంది మరి ఈ ప్రభుత్వం మా డిమాండ్లు నెరవేర్చడంలో మేనమేస లెక్క పెడుతూ ఉంది అయితే ఈ రోజున ఉద్యోగులకి ఉద్యోగులు ఉపాధ్యాయ కార్మికుల పెన్షన్లు అందరూ కూడా ఈ జగన్మోహన్ రెడ్డి గారి ప్రభుత్వం మీద ఆయన నాయకత్వం మీద మరి పూర్తి విశ్వాసంతో ఉన్నటువంటి ఈ ఉద్యోగులకి రావాల్సినటువంటి పిఆర్సీని మరి పక్కదోవ పట్టించిన పరిస్థితి ఈ అధికారులందరూ కూడా చేస్తూ ఉన్నారు పిఆర్సీ రిపోర్ట్ ఇచ్చిన తర్వాత ఆ రిపోర్ట్లు రికమెండేషన్స్ ఏవైతే ఉన్నాయో వాటిని మేము అడిగేటువంటి డిమాండ్స్ని కూడా బేరీ చేసుకొని మధ్య మార్గంగా ప్రభుత్వం ఇప్పుడు కూడా పిఆర్సీని అమలు చేసే పరిస్థితి ఉంది అది కాకుండా మరి పిఆర్సీ కమిటీ మీద సెక్రటరీస్ కమిటీని వేసి సిఎస్ గారి ఆధ్వర్యంలో సెక్రటరీస్ కమిటీని వేసి ఈ పిఆర్సీని పక్కన పెట్టి వాళ్ళు వేరే రికమెండేషన్స్ ఇవ్వడాన్ని మేము పూర్తిగా ఖండిస్తున్నాం నగరానికి రానున్న సీఎం జగన్మోహన్ రెడ్డి సీఎం పర్యటన ఏర్పాట్లను సిద్ధం చేస్తున్న జిల్లా యంత్రాంగం కలెక్టరేట్ ముట్టడికి యత్నించిన ప్రగతిశీల మహిళా సంఘ నాయకురాళ్లు హత్యకు గురైన భవానీ కేసును జ్యుడిషియల్ ఎంక్వైరీ జరిపించాలని డిమాండ్ కొనసాగుతున్న ఎంపీ ఏపీఎన్జీఓ నిరసనలు తమ న్యాయమైన డిమాండ్లను పరిష్కరించేంత వరకు ఉద్యమిస్తూనే ఉంటామని హెచ్చరించిన సంఘ నాయకులు వాజీ న్యూస్ ఇంతటితో సమాప్తం నమస్కారం.